바로 가을이 주는 선물, 국화꽃인데요. 가을 서리가 내려도 빛을 잃지 않는 고고한 가을꽃의 대명사인 국화꽃이 정원에 만발합니다. 색도 참 다양해요. 이곳은 매년 가을마다 수천만 송이의 들국화가 절정을 이루며 산 전체를 수놓는 국화꽃 명소라는데요. 아 예쁘다 꽃이 형제롭다. 정말 이런데 이렇게 숨겨진 정원이 있다라는 걸 오늘 처음 봤는데요. 야 이거 진짜 우리 반 보기 아까운데? 황홀이에요. 황홀? 얼만큼? 하늘만큼? 황당만큼. 왜 황홀은? 기분 짱. 기분 짱? 왜요? 이 꽃을 들여다보면 지도 나를 보고 얼마나 행복이 하는지 나 마음이 확 풀렸어요. 너무너무 행복합니다. 진짜 행복해 보여요. 비가 가을바라 솔솔 불어오니 천만 송이 국화꽃의 진한 향기가 가을 나들이객의 마음을 설레게 합니다. 기상캐스터